హాయ్, వెంకోబ్ చికెన్ రెసిపీస్తో నేను మీ స్వర్ణముఖి. ఇవాళ నేను మీతో షేర్ చేసుకునే డిష్ ఏంటో తెలుసా? వెంకోబ్ చికెన్ ఫ్రాంకీ. సో ఎలా చేస్తారో చూపిస్తాను. స్టవ్ వెలిగించి ప్యాన్ పెట్టి వేడయ్యాక 1 టేబుల్ స్పూను ఆలివ్ ఆయిల్ వేసి, సో నూనె వేడైంది కదా, దీంట్లో మనము సన్నగా తరుక్కున్న ఉల్లిపాయ ముక్కలు వేయాలి. అల్లం వెల్లుల్లి పేస్ట్ 1/2 టీ స్పూన్, 1/4 టీ స్పూన్ పసుపు వేసి ఇప్పుడు ఇందులో మన వెంకోబ్ చికెన్ బోన్లెస్ పీసెస్ తీసుకొని సో ఇలా 5 మినిట్స్ చక్కగా చికెన్ని ఫ్రై చేసుకున్నాం కదా. ఇందులో మనం ఇప్పుడు 1/2 టీ స్పూన్ కారం పొడి, 1/2 టీ స్పూన్ ధనియాల పొడి, మన టేస్ట్కి సరిపడా ఉప్పు వేసి ఇంకొంచెం ఫ్రై చేద్దాం. సో ఇలా 2 మినిట్స్ ఫ్రై చేసుకున్న తర్వాత ఇందులో సన్నగా తరుక్కున్న టమాటో ముక్కలు వేసి ఫ్రై చేసుకుందాం. మళ్ళీ ఇప్పుడు 1/4 కప్పు నీళ్ళు వేసి చికెన్ టమాటోని రెండింటిని చక్కగా ఉడికించుకోవాలి. దీనిలో కొద్దిగా పుదీనా పచ్చిమిర్చి కలిపి పేస్ట్ చేసిన పేస్ట్ని 1/2 టీ స్పూన్ వేస్తున్నాను. సో ఇప్పుడు మూత పెట్టేసి కొద్దిగా మంట మీడియం చేసి ఆ చికెన్ ఉడికేంత వరకు ఉడికించుకుందాం. ఓకే, సో ఆల్మోస్ట్ చికెన్ అయిపోయింది. చూడండి, గ్రేవీ అంతా థిక్గా అయిపోయింది కదా, సెమీ డ్రై. సో ఇది ప్రిపేర్ అయ్యేలోపు మనం ఏం చేయాలంటే మైదా పిండి తీసుకొని, మామూలుగా మనం పూరీలు ఎలా చేసుకుంటాము, పూరీల పిండి తడిపినట్టు తడిపి ఇలా ఒక చపాతీ లాగా రోల్ చేసి పక్కన పెట్టుకుందాం. ఇప్పుడు దీంట్లో కొంచెం కొత్తిమీర వేసి స్టవ్ ఆఫ్ చేద్దాం. ఈ స్టఫింగ్ని ఇలా పక్కన పెట్టేసి ఇప్పుడు మనం చపాతీలాగా చేసుకున్నాం కదా మైదా పిండిని, దాన్ని ఏం చేయాలంటే పెనం పెట్టుకొని, లేకపోతే నాన్ స్టిక్ ప్యాన్ ఏదైనా పెట్టుకొని, సో ప్యాన్ వేడైపోయింది కదా, మనం ఇప్పుడు ఈ చపాతీని ప్యాన్ పైన వేసి మామూలుగా చపాతీ ఎలా కాల్చుకుంటాము అలా కాల్చాలి. పైనుంచి ఒక గుడ్డు తీసుకొని ఇలా విస్క్ చేసి, సో ఈ చపాతీ పైన ఇలా వేయాలి. ఒక లేయర్ లాగా దానికి మొత్తం స్ప్రెడ్ చేయాలి. ఇలా స్ప్రెడ్ చేసి మెల్లిగా దీన్ని రెండు వైపులా చక్కగా చపాతీలాగే కాల్చాలి. మీడియం ఫ్లేమ్ పెట్టుకొని చేస్తే మాడే ఛాన్స్ ఉండదు. సో ఇప్పుడు ఈ చపాతీని మళ్ళీ ఇలా రివర్స్గా వేస్తే చూడండి, ఆమ్లెట్ ఎగ్ అంతా ఇలా ఆమ్లెట్ లాగా దీనికి స్టిక్ అయిపోయింది కదా. ఇప్పుడు ఏం చేయాలంటే కింద మనం ఆయిల్ వేయాలి. ఇప్పుడు మనం ఆల్రెడీ ప్రిపేర్ చేసిన స్టఫ్ ఉంది కదా, చికెన్ స్టఫ్, దాన్ని మధ్యలో అరేంజ్ చేసుకోవాలి. ఫ్రాంకీ మధ్యలో ఇలా అరేంజ్ చేసుకొని కొద్దిగా నిమ్మకాయ జ్యూస్ పైనుంచి మనము ఫ్లేవర్ కోసం టచ్ ఇద్దాం. సో ఇలా స్టఫ్ చేసుకున్నాం కదా, చక్కగా ఫోల్డ్ చేసి స్టవ్ ఆఫ్ చేసేయాలి. సో ఇలా ప్రిపేర్ చేసిన ఫ్రాంకీని మనము ఇప్పుడు ప్యాక్ చేసుకుందాం. సో చూశారు కదా వెంకోబ్ చికెన్ ఫ్రాంకీ ఎలా చేశానో, చాలా ఈజీగా ఉంటుంది.
సో నేను ఇప్పుడు ఇది టేస్ట్ చేస్తాను. సో ఈ చికెన్ ఫ్రాంకీని వేడివేడిగా తినాలి, పుదీనా చట్నీ తోటి తింటే ఇంకా సూపర్గా ఉంటుంది. వావ్, సూపర్గా కుదిరింది. నిజంగా చాలా బాగుంది చికెన్ ఫ్రాంకీ, వేడివేడిగా, యమ్మీ టేస్ట్. సో తప్పకుండా ట్రై చేయండి, మీ పిల్లలకైతే చాలా నచ్చుతుంది. వెంకాబ్ చికెన్ ఫ్రాంకీ. సో వెంకాబ్ చికెన్ రెసిపీస్ నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. బాయ్.